삶아 쓰고 씻어 쓰고 식세기까지 사용 가능한 색감까지 너무 예쁜 실리콘 지퍼백, 버리고 쓰레기 나오는 지퍼백 대신 오래 사용하는 직협백 써보세요. 과일 보관하고 자투리 채소 보관하기 너무 좋아요. 앞면이 투명해서 재료 확인이 쉽고 강력한 삼중 밀폐로 세균 박테리아 기능까지 억제되니 채소 과일이 오래가요. 달걀 넣고 흔들어 달걀찜도 하고 간단하게 먹을 때는 단호박, 양배추, 브로콜리 냄비 없이 전자레인지에 넣어주기만 하면 되니까 너무 간편해요. 남은 채소 보관했다가 볶음밥도 만들어요. 멸치, 견과류, 콩, 먹다 남은 과자 다 집어넣으세요. 냉장고 깔끔하게 정리되니 열 때마다 기분 좋아요. 보관할 때도 한 번에 넣으니 수납도 간단하죠. 건강 지키고 환경 지키는 직협백 내일 오픈할게요.